비행기표를 사서 오키나와로 출발했습니다. 짧은 일탈이었는데 오키나와에 있는 내내 만점 수레치에 있었습니다. 마을버스를 타고 나하에서 무작정 북쪽에 있는 해도곳으로 갔습니다. 그 근처 동네 해수욕장에서 해가 질 때까지 맥주를 마셨죠. 모래밭에 나란히 캔맥주를 꽂아놓고 정말 평화롭고 아름답게 투명하고 습기가 가득한 공간을 같이 했습니다. 숨을 들이쉬면 공기가 그대로 몸에 녹아들 못했고요. 붉은 태양을 등지고 아이들은 푸른 바다에서 하얀 모래밭으로 걸어오는 그때를 회상하며 하이사이라는 노래를 신청합니다. 다시는 오키나와에 싶군요. 과거 술꾼이었으나 지금은 술맛을 모르는 동네 아저씨님이 보내주셨습니다. 자, 오른쪽에 계시네요. 보지 마세요.